কোরআন শরীফর তফসির আমি ধারাবাহিক শুরু করছি না, ই অতদিন ট্রাই করলাম, বুলে দেখি যদি আপনারা থাকইন, মানুষ আইন তে করমু, আর আমার দুর্বলতায় যদি আস্তে আস্তে কমিয়া আর আওয়া বাদ দিলাইন তে তো আমি আর আইতাম না। তে আপনারা তো আওয়া বাদ দিরা না, আইরা দেখিয়ার। আর যারা আইরা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কোরআন শরীফ শুরু অইছে কোন আয়াত দিয়া? আপনারা জানা মতো, আউযু বিল্লাহি মিনাশ রাজিম। ইকরা বিসমি আগে নাজিল অইছে, ঠিক আছে, কিন্তু হিগু পয়লা আয়াত। কিন্তু কোরআন শরীফ আপনে পড়িতে অইলেও কোরআন শরীফো সূরা নহলর 98 নম্বর আয়াতো আল্লায় অর্ডার দিরা যে, হে দুনিয়ার মানুষ, হে উম্মতে মোহাম্মদী, আমার দেওয়া কোরআন শরীফ তুমি নমাজর বারা অউক আর নমাজর ভিতরে অউক, যদি তুমি তিলাওয়াত করতায় চাও, হ্যাঁ, ইজা কারাতাল কুরআনা, আমার কোরআনরে যদি তুমি নমাজো অথবা নমাজর বারা তিলাওয়াত করতায় চাও, ফাস্তাইজ বিল্লাহি মিনাশ শাইতানির রাজিম, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম তুমি পড়তেই। অর্ডার কার? হকলে কউক্কা। তে হকলে একবার আউযু বিল্লাহ কউক্কা। খুশি লাগলো। আউ, আইন কইছইন নি? আউযু বিল্লাহ কইতে দিন অইছে না। আল্লাহর কালামরে আপনে বিগড়াইলা। আচ্ছা, ইনো একজন নি আমরা, তে বাক্কা মানুষ। এখন সব আমি একলা কইতে কইমু আমি, আমি, কজন বুঝাইবো? আর আমরা সব, আমরা, আমরা বানান করতে রয়াকারে রা নায়, রর জাগাত যদি আমি ল লাগাই দেই, আমরা, মাত ঠিক না। ইটা অইলো আমরা, আমরা জাগাত যদি আমরা কইলাই, মাইনষে কইবো আমার মাথাত দোষ ধরছে। আচ্ছা না, না। তে আউযু বিল্লাহ আইন দিয়া কইতা, আমি আল্লাহ তুমার গেছে পানা চাইয়ার, মিনাশ শাইতানির রাজিম, হ্যাঁ, অভিশপ্ত শয়তানর আক্রমণ থাকি আল্লাহ আমি তুমার গেছে, না কইয়া কইলা আউযু বিল্লাহ, আউ, আইন উচ্চারণ করতা পারলা না। অইছে নি? আল্লাহর কালাম রাখছইন নি জাগাত? মনো রাখইন যান, আইন এবং হা, হা যদি আপনে শুদ্ধ উচ্চারণ করতা পারইন না, আপনার জীবন নমাজ বরবাদ। বুলে, আমার বয়স 80 বছর, 80 বছর ধরিয়া হা উচ্চারণ সঠিকভাবে করতা পারছইন না, আপনে আলহামদু কইতা, কিতা কইতা? আলহামদু কইরা, হে দিয়া, নমাজ অইছে? আল্লায় জিকাইবা কিয়ামতর দিন, বুলে, তুমি দুনিয়ার কুনটা বাদ গেল না, কুনটা পারলায়? মাল কিলা অর্জন করতে অয় পারলায়, বাইচ্চা কিলা অইতে অয় অখান পারলায়, হকলতা তুমি পারতায় পারলায়, কুনটা তুমার ঠগা নাই, পারি না কুনুখানো নাই। কিন্তু আমার কালাম যেখান তুমার দুনিয়া আখেরাতে তুমারে উজালা করতো, কামিয়াব করতো, সফল করতো, সাকসেসফুল করতো তুমারে, আলহামদু কইতায়, তুমি হাটা কেনে উচ্চারণ করলায় না? হ্যাঁ, আপনারে হাজির করা অইবো, আর ফিরিস্তা অকলে নিয়া আমলনামা দিবা। আপনে দেখিয়া কইবা, "মালি হাযাল কিতাব, লা ইউগাদিরু সগীরাতান ওয়ালা কাবীরাতান ইল্লা আহসাহা।" ইটা আবার কুন ধরনর পুস্তক? জীবনর হকলতা উঠি গেছে, ছোট বড় বারিক কুনটা আন্দাইজ একলা যেটা করছি অখান, যাইরা যেখান করছি অখান, সবতাই উঠি গেছে। হ্যাঁ, আল্লায় কইবা, "এই যে হে ঠিক করি পড়ছে না।" হ্যাঁ, ফিরিস্তা অকলরে ঘোষণা দিবা, "ইগুরে লাত মারিয়া জাহান্নামো ঢুকাই দেও।" 80 বছরর নমাজ গেল কই? কেরাত ঠিক নাই। কউক্কা, কেরাত কইতা আছলা আলহামদুলিল্লাহি রাব্বিল আলামিন। বুঝছইন নি? ইখান মাতিয়ার অউ কারণে গত তারিখে আমার বড় আনন্দ লাগছে মনো। আপনারার মুতল্লি হিসাবে একজনরে কইরা, আগামী তারিখে তুমি আইতে অইবো। আমি জিগাইলাম, কইবার আগেউ কইলা, বুলে, "অনো কোরআন শরীফ পড়ার চর্চা শুরু করছি।" চলে নি ইটা না বন্ধ অইয়ে? আলিফ আর হা যদি একটা অক্ষর আপনে ঠিক করতা পারইন, আর ঠিক অয় না যদি, আর চেষ্টারত থাকইন, আমি চেষ্টা করিয়ার, 80 বছর বয়স অইগেছে, অখন আমার ইগু শুদ্ধ অইবো নি? অইতো নায়। অখন কইবা বুলে, "তে হকল মুখা মাতইন মেসাবে।" অনো আপনে আস্তর করছইন, আস্তর বুঝইন নি? আস্তর, আস্তরো খাসার অইছে গিয়া মারলা ফাড়া, ফাড়া মারার বাদে হুকাই গেলো, হুকানির বাদে কিতা দেখা যাইবো? আঙ্গুলির দাগ দেখা যাইবো নি? এখন ইগুরে যদি আপনে ঠিক করতা চাইন, ঠিক অইবো নি? ঠিক অইবো নি? কেনে ভাঙ্গি একা যাইবো গি, অইলে ঠিক। ছোট থাকতে বাইচ্চা অবস্থায় মন থাকে ফেকর মতো, খাসা আস্তরর লাখান। ই সময় যে চাপ তার উপরে পড়বো, বড় অওয়ার বাদে ইগু হুকাইয়া শক্ত অইযিবো। আর ইগু কিন্তু আল্লায় বন্দার প্রতি কত মেহেরবানি করছইন। বুলে, "এই দেখো, ভুল পড়ছে যদিও, দেখো চেষ্টাত আছিল নি?" বুলে, "জি অয়।" আল্লাহ মাঝে মাঝে সপ্তাত একদিন চেষ্টা করছে। আলহামদু চেষ্টা করছে, বারবার মেসাবরে গিয়া কইছে, চেষ্টা করছে, অইলে পারছে না। বুলে, "হায়াতে কুলাইতে শুদ্ধ করিয়া ছাড়লো নে, আমার বন্দায় যা করছে সব শুদ্ধ, যাও।" তে আপনারা যেন কোরআন শরীফ ইনো শুরু করছইন, শরমাইন না যান। আচ্ছা, দুজখো গিয়া জ্বলা থাকি কোরআন শরীফর বুড়া অবস্থায় আইয়া পড়াত ক্ষতি বেশ না দুজখো যাওয়া ক্ষতি বেশি? ই পিঠা খাওয়া থাকি অউ শরম পাওয়া বালা। আচ্ছা না? আপনারা ইটারে গুরুত্ব দিবা তো? আইন যান, আরো মানষরে আনইন যান। আর অনো আইয়া বেশ করি মিয়া সাবরে সাতাইয়া চেষ্টা করইন যান, অক্ত গুণ ঠিক করতা। তো স্বার্থ অইবো। আপনার নমাজ ঠিক অয় না, তে আপনে তফসিরি দিয়া কিতা করবা? তফসিরে বেহেস্তো নিতো কি পারবো নি? নমাজ আপনার ঠিক অইতো, মাথা ঠিক না অইলে খালি বডির তেল মালিশ করলে কামে অইতো না। তো আল্লায় কইছইন, "আমার কালাম তুমি নমাজর মাঝে, নমাজ তো পড়তে অইলে কোরআন শরীফ ছাড়া অয় না।" আলহামদুলিল্লাহ, কোরআন শরীফ নাই নি? আলাম তারা, কুল হু আল্লাহ, কুল আউযু বিরাব্বিন নাস, ফালাক, কোরআন শরীফ নাই নি? অতা সূরা না অইলে তো আমরা পারলাম না নমাজ পড়তাম। যদি সূরা বাকারা দি অইতো, তে মুফতিও পারলা না অনে, হাফিজ সাব ছাড়া। ইতা সূরা দিয়া আল্লায় আমরারে বাঁচবার পথ দিছইন না নি? আর পারি না, ইন্না আতাইনার কুল হু আল্লাহ দি মারি দেও। নমাজ অইছে? এমন কুনু মুফতি আছইন নি ফতোয়া দিতা নমাজ অইছে না? হ্যাঁ? এ বেটায় খালি কুল হু আল্লাহ দি নমাজ পড়ে, খালি কুল হু আল্লাহ। বাট্টি সূরা নাই নি, এক হুয়ায় পড়া যায় 10 বার। হ্যাঁ? আলহামদুলিল্লাহ। আচ্ছা, এখন আল্লাহর অর্ডার অইলো, যখন নমাজর ভিতরে পড়ো অথবা নমাজর বারা আমার কালাম পড়ো, আগে পড়িতে অইবো আউযু বিল্লাহ, কউক্কা বলে, শাইতানির, আরবার কউক্কা, আউযু বিল, কবার কইছইন? দুইবার, গনিয়া 10 বার ফুরাইলউক্কা, তো কইমু। কউক্কা, কউক্কা, কউক্কা। শাইতানির রাজিম, আউযু বিল্লাহ। কবার অইছে? 10 বার, 10 বার। কউক্কা, কবার অইছে? 10রে আরবিতে কইন আশারা। কিতা কইন? অউ 10 নায় নি? আরবিতে কইবা। এখন রসুলুল্লায় কইরা আউযুবিল্লাহর বিষয়, আল্লাহর নবীয়ে কইরা। তে নবীরে তো আল্লায় মাতাইন। বুঝছইন নি কথা? কইরা, মানিস্তাআযা বিল্লাহি ফিল ইয়াউমি আশারা মাররাতিন মিনাশ শাইতানির রাজিম। কইরা যে প্রত্যেক দিন 10 বার আউযু বিল্লাহি মিনাশ শাইতানির রাজিম পড়িবো। কিতা কইছে কউক্কা? কবার? পড়াইলাম নু? কবার? সকালে ঘুম থাকি উঠিয়া পড়িলাইন যান 10 বার। মনো রইবো নি? না, শয়তানে বাউরাইয়া তুলবো। দে, মিয়া সাবে গিয়া যাইরা, ফেসকুন্দা মারিয়া বাড়ছা, বুলে বাড়িত লইয়া যাইতা নায় চাচা। অনো বান্ধিলিমু মশা। কবার পড়বা? তো নবিয়ে কইরা, ওয়াক্কালাল্লাহু মালাকান বিহি। 10 বার আউযুবিল্লাহ যে পড়িবো, আল্লায় ই পড়নেওয়ালার লাগি একজন ফিরিস্তা মোতায়েন করিয়া রাখইন তার কান্দাত। ইতা করইন? চিন্তা কররা নি, আপনে 10 বার পড়লা, আর আল্লায় কিতা করলা? কত শক্তিশালী ফিরিস্তা মোতায়েন করলা আপনার কান্দাত। কিতা লাগি দিছইন? বুলে, ইউরাদ্দু আনহু শায়াতিন। শয়তান মানে এক শয়তান, আর শায়াতিন মানে সারা সব শয়তানর দল। ই ফিরিস্তায় শয়তানর দল থাকিয়া আপনারে নিরাপদ রাখবা। কবার পড়লে? কবার পড়লে? কউক্কা। 10 মাররাতিন, 10 বার। মনো রইবো? তে ঘুম থাকি উঠিয়া আনাউজুও পড়িলাইন যেন 10 বার। শুদ্ধ করি পড়তে অইবো। আউযু বিল্লাহি মিনাশ। আমরার তফসির শুরু অইগেছে কিন্তু। আউযু বিল্লাহ দি আরম্ভ নায় নি? তে আউযু বিল্লাহ পাইছি তো আমরা। আউযু বিল্লাহি মিনাশ। এখন কই, হানফি মজহবর আইন শাস্ত্রর যে কিতাব, আমরা হানফি মজহব নায় নি? হানফি মজহবর, অইন্য মজহবর কথা কইলে ছানি যিবো, কথা বেড়াছেড়া লাগি যিবো। আমি শর্ট শর্ট করিয়া কইতাম চাইয়ার, মনো রইতো করি, বুঝছইন নি? আমরা তো হানফি মজহব। হানফি মজহবর রায় অইলো যে নমাজর ভিতরে অউক আর নমাজর বারা অউক, কুরআন শরীফ তিলাওয়াত করলে আউযু বিল্লাহ পড়া ওয়াজিব কইছইন একজনে। ইটা আউযু বিল্লাহ পড়া ওয়াজিব। হেষে উলামায়ে মুতাকাদ্দিমিনে আইয়া কইছইন, ওয়াজিব কাম নায়, জীবনে একবার আউযু বিল্লাহ কইলে তার ওয়াজিব আদায় অইযিবো, কিন্তু ইগু তো বারবার পড়া লাগবো। তে বারবার পড়বার লাগিয়া কুরআন শরীফ যখন পড়িবা, তখন আউযু বিল্লাহ দিয়া শুরু করতা। একবার আউযু বিল্লাহ পড়া লাগে শুরু করবার সময়, নায় নি? তে ইগু সুন্নত, বুঝছইন নি? আউযু বিল্লাহর বাদে বিসমিল্লাহ পড়া সুন্নত। যতবার কুরআন পড়িবা, যতবার সূরা বদলিবো, ততবার বিসমিল্লাহ পড়তে অইবো। কথাটা মনো রইলো নি? পয়লা কিতা পড়িমু? অজু করিয়া আইছইন আপনে, অজু করিয়া আইয়া জায়নামাজো খাড়া অইছইন, নায় নি? খাড়া অইয়া যেগু পড়িলতা, ইগু কুরআন শরীফর আয়াত। জায়নামাজর দোয়া, ইন্নী ওয়াজ্জাহতু, ইগু কুরআন শরীফর আয়াত। তে ইটা পড়তে অইলে আপনার আউযু বিল্লাহ লাগে না? তে কিতা পড়বা? জায়নামাজো খাড়া অইয়া, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রাহমানির, পড়িয়া বারা ইন্নী ওয়াজ্জাহতু, ইটা কুরআন শরীফ। ইন্নী ওয়াজ্জাহতু ওয়াজহিয়া লিল্লাযী। ইটা তো আপনারার আমল আছেউ, আমি আরো জ্বালাইয়া দিলাম, মনো অইলো, ঠিক আছে? ইন্নী ওয়াজ্জাহতু পড়লা, পড়িয়া বাদে তো আমরা মসজিদো পড়ছি ই সময়, নাওয়াইতু আন উসাল্লিয়া লিল্লাহি তাআলা রাকাতাই সালাতিল ফাজরি সুন্নাতু ওয়া ফাজরি ফারদুল্লাহি তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাতি। আল্লাহু আকবার। অউ তো বান্দলাম, বান্দার বাদে তো আবার কিতা অইতো? সুবহানাকা, সুবহানাকা পড়লা, সুবহানাকা আবার পড়উক্কা চাই অইলে, রুশে রুশে, টানাইয়া রুশে পড়ে। ওয়া লা ইলাহা গায়রুকা, গাইন দিয়া। আর দিন এক মুরব্বিরে জিকাইছলাম, উনি কইন, "ওয়া লা ইলাহা খায়রুকা।" কইলাম, "ইসলাম থাকি বার অইগেছইন আপনে, খায়রুকা কইলে, খে দিয়া কইলে অইতো না।" গায়রুকা, ওয়া লা ইলাহা গায়রুকা, অউ সুবহানাকা শেষ। বুঝছইন নি? নাম সান্না, সুবহানাকা শেষ। সুবহানাকার বাদে তো আপনে আলহামদু সূরা পড়িতা। আলহামদু সূরা ইটা কার কালাম? কুরআন শরীফর সূরা নায় নি? তে ইগু পড়তে অইলে তো আউযু বিল্লাহ, বিসমিল্লাহ লাগে। অউ দেউক্কা, এর বাদে আছে আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বাদে আলহামদু পড়লা না নি? এই নিয়মে পড়লা তো, পড়ইন যান। যদি পড়া না থাকে, তে অউ নিয়মে চালু করউক্কা। আপনার নমাজটা একটা মূল্যবান হাতিয়ার। মাত বুঝছইন নি? অনেকে সুবহানাকা লা ইলাহা গায়রুকা কইয়া কয়, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। বুঝা যায় আউযু বিল্লাহ, বিসমিল্লাহ, সুবহানাকার অংশ, অংশ নি? না। কিতা বুঝলাম আমরা? আউযু বিল্লাহ, বিসমিল্লাহ আইছে, আলহামদু কুরআন শরীফর আয়াত পড়িতাম করিয়া, ইনো পড়িয়া। কিন্তু সুবহানাকার অংশ না। কথাটা বুঝাইতাম পারছি? তে এখন কিতা বুঝলাম আমরা? যে কুরআন শরীফ নমাজর ভিতরে অউক, বারা অউক, নায় নি? হ্যাঁ, সব সময় আউযু বিল্লাহ পড়া, প্রথমবার আউযু বিল্লাহ লাগে। আর যত সূরা বা আয়াত বদলি বদলি পড়িলে বিসমিল্লাহ কুনুখানো ছাড়তা পারতা নায়, সব জাগাত। আলহামদু শেষ অইছে, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন, আমিন। অখন তো পড়তাম আলাম তারা। কিতা পড়তাম? আলাম তারা পড়বার আগে কিতা পড়তাম? বিসমিল্লাহির রহমান। আলাম তারা পড়লাম, নায় নি? পড়িয়া ই রাকাত শেষ, বাদর রাকাতো উঠলাম, উঠিয়া ইনো তো আর সুবহানাকা নাই, নায় নি? এখন রাকাত তো বান্দা আছে, এখন কিতা পড়িতাম? আলহামদু। কিন্তু আলহামদু পড়বার আগে কিতা পড়তাম? চালু অইগেছে আলহামদুলিল্লাহ, বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন, দাল্লিন, আমিন, শেষ। অখন লিল্লাহি পড়িতাম, কিতা পড়তাম? কুরআন শরীফ বার করিয়া আপনে দেখইন যান, এক সূরা শেষ অওয়ার বাদে আরক সূরা আরম্ভ অওয়ার, ই সূরার মাথাত বিসমিল্লাহ লেখা। এরলাগি কুরআন শরীফো 114 সূরা, কুরআন শরীফো সূরা তওবা ছাড়া 113। সূরা অইলো 114। আর সূরা তওবার মাথাত বিসমিল্লাহ নাই, আর বাকি 113টা সূরার মাথাত বিসমিল্লাহ লেখা আছে। তে হকলতায় কুরআন শরীফো বিসমিল্লাহ কতবার অইলো? কউক্কা অইলে? না, ই বুলে আমরা মতল্লি বানাইছি, আও ঠিকাও তানরে দিলে, ইতে আমি মানতাম নায়। আপনারা কওয়া লাগবো। লা তাজিরু ওয়াজিরাতুন উইজরা উখরা। আপনার খানি মতল্লি সাবে খাইলে আপনে অইবো নি, পেট ভরবো নি? তে আপনে মাতা লাগবো। 100? হকলে কউক্কা। 113। তফসিরো লেখছইন যে প্রত্যেক সূরার মাথাত বিসমিল্লাহ লেখা, সূরা তওবার মাথাত বিসমিল্লাহ নাই, আর না অইলো নি 114। তে কুন সূরাত নাই? সূরা তওবার দেখইন যান বিসমিল্লাহ নাই। দুই সূরার মাঝে পার্থক্য সৃষ্টি করতো করিয়া মাঝখানো বিসমিল্লাহ আল্লায় কইয়া দিছে। বুঝছইন নি? সুতরাং আপনে নমাজর মাঝে যখন এক সূরা শেষ করি, তখন আরক সূরা আরম্ভ করবা, কিতা পড়বা? বিসমিল্লাহ আর ছুটবো নি? কউক্কা, বিসমিল্লাহ আর ছুটবো নি? না। কথাটা বুঝাইতাম পারছি নি? তে বিসমিল্লাহ পাইলাম কুরআন শরীফো 113 সূরার মাথাত 100 কতবার? হকলে কউক্কা। 113 বার কেনে? বুলে 100, তওবা বাদে 113 সূরার মাথাত 113 বার। আর আরো একবার আছে বিসমিল্লাহ কুরআন শরীফর আয়াত। বিসমিল্লাহ কুরআন শরীফর, বুলে কুন সূরাত? বুলে সূরা নমল। দন্ত্য ন, ম আর ল। নমল। নমল শব্দর অর্থ অইলো পিঁপড়া। নমল অর্থ পিঁপড়া। সূরা নমল সূচিপত্রত বার করইন যান, ইটা 26 না 27 নম্বর সূরা পড়ছে। 26 না 27 সিরিয়াল মনো আর না, বুঝছইন নি? সূরা নমল মনো অইবো নি? সূরা নমলো বিসমিল্লাহ আছে, কেনে আছে? ইন্নাহু কইয়া বাদে বিসমিল্লাহ আইছে না নি? বুঝউক্কা পয়লা। ইন্নাহু কইয়া বাদে কিতা আইছে? তে তো সূরা নমলর আয়াত। ইনো একটা প্রশ্ন আয় যে বিসমিল্লাহ কুরআন শরীফর আয়াত কি না? এখন আপনে দ্ব্যর্থহীন ভাষায় কইন যান, সূরা নমলর আয়াত অইলো বিসমিল্লাহ। অইছে নি? হি পাইলা 113 বার, আর সূরা নমলর ভিতরে পাইলা একবার, আয়াত হিসাবে কত অইলো? হকলে কউক্কা কতবার আইছে? আরবার কউক্কা, জুরে কউক্কা। অইছে না, অত মানুষ জুরে কউক্কা, জুয়ান অকলে জুরে কউক্কা। 114 বার কিতা আইছে কুরআন শরীফো? বিসমিল্লাহির রহমানির রহিম। পয়লা কথা মনো রাখইন যান, দুই সূরার মাঝখানো পার্থক্য সৃষ্টি করবার লাগিয়া দুই সূরার মাঝখানো বিসমিল্লাহ আছে। নায় নি? মানে এক সূরা শুরু অইতে তার আগে বিসমিল্লাহ অইলে তো হি সূরা শেষ, আর ইগুর শুরু নায় নি? এর লাগি বিসমিল্লাহ মনো রইবো। আর 113টা সূরার উপরে বিসমিল্লাহ আছে, সূরা তওবাত বিসমিল্লাহ তার মাথাত নাই। কেনে? সূরা তওবার মাঝে খালি যুদ্ধ জঙ্গল, যুদ্ধ জঙ্গলর মাঝে তো খালি মাইর মার্কা নায় নি, রক্তপাত, হ্যাঁ? অউ এর লাগি বিসমিল্লাহ অইলো রহমত, এর লাগি ইনো বিসমিল্লাহ আনছইন না। মাত বুঝাইতাম পারছি নি? মাত বুঝাইতাম পারছি নি? আচ্ছা, হ্যাঁ। তে এখন আমরা কতবার পাইলাম বিসমিল্লাহ কুরআন শরীফো? 113 বার, 113 সূরার মাথা। আর একবার 27 নম্বর সূরা নমলর ভিতরে, হ্যাঁ, আয়াত হিসাবে, সূরা নমলর আয়াত। তে তো অখন আপনারারে প্রশ্ন করি, একজনে কইবো আপনারে, টেস্ট করবার লাগি উবালা। হাতা কাছা মিয়া সাব অয় যুদি, তে কইবো বুলে, রইফুরর মতল্লিরে আটকাইলাই, তাইন তো বিএসসি পাস, 48 ইংরেজি, তানরে অনো আটকাইলাই। বুলে, তে বিসমিল্লাহ কুরআন শরীফর আয়াত না? বুলে, উফরে নু বিসমিল্লাহ লেখা সূরার উফরে। বুলে, ইগু সূরা আরম্ভ করবার লাগিয়া, কিন্তু আয়াত নায়। তে তো আপনারে কাবু করিলিলো। কিতা উত্তর দিবা? গরম অইয়া উত্তর দেইন যান। বুলে, সূরা নমল 27 নম্বর সূরা বার করিয়া দেখো। পাওনাতে কইও আইয়া, আমার বাড়িত আইও, চা খাওয়াইয়া দিমুনে, আরো হাদিয়া দিমুনে লগে। তে কুরআন শরীফর আয়াত অইছে তো। কতবার বলতা ইটা? 100। এখন প্রশ্ন অইলো যে এত সংখ্যক বার কেনে ই আয়াতটা আনলা? মাত বুঝইন না? এতবার কেনে ই আয়াতটা? মাতইন না? কোন আয়াতটা? সুন্দর করি কউক্কা, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম। আপনারার ঘড়ি আছে, একবার পড়তে দেউক্কা চাইন, ক সেকেন্ড লাগে? পড়উক্কা একবার। কত সময় লাগছে? 2 সেকেন্ড। তে 2 সেকেন্ডে একবার অইগেছে। কয় সেকেন্ডে 1 ঘন্টা? মোবাইল বার করি বার করউক্কা, হিসাব করউক্কা। 1 ঘন্টায় কতবার অইবো? 1 ঘন্টায় কতবার অইবো? 2 সেকেন্ডে যদি একবার, একবারে 2 সেকেন্ড, 1 ঘন্টা অইতো নায় নি? আল্লাহর রসুলে, আমি হাদিস পড়িয়ার না, অর্থ বুঝাইলাইয়ার, হাদিস তফসিরো আছে, বুঝছইন নি কথা? আল্লাহর রসুলে ফরমাইরা, তফসিরে কবির আল্লামা ফখরুদ্দিন রাজি রহমতুল্লাহ আলাইহি লেখিয়া গেছইন, তফসিরে কবির, কউক্কা তফসিরে কবির। আপনারারে কইতে অইলে অখন জুজ্জাই থইয়া কওয়া লাগবো, আর নাইলে তো হুসিনা বায় কুলাল হারাই দেয়। আপনারা নায়, আরো কেউ হারাইতো পারে। এরলাগি মাফি জুকি মাতা লাগবো, রেফারেন্স ছাড়া মাতলে অইতো নায়। তে, হ্যাঁ, কিতা কইতাম আছি? তফসিরে কবির মনো রইবো নি? তফসিরে কবিরর লেখক অইলা আল্লামা ফখরুদ্দিন রাজি, আল্লামা ফখরুদ্দিন রাজি। তান তফসিরর লগে আর কুনু তফসিরর তুলনা চলে না। কেনে? ই তফসির থাকিয়া অনেক বৈজ্ঞানিক কথা অকল পাওয়া যায়, যেটা বড় বড় যুগর শ্রেষ্ঠ বিজ্ঞানী অকলে পাইছইন না, তফসিরে কবিরে ইটা সমাধান দিলা। আপনারে যদি জিকাই বুলে, তে সূর্য কত বড়? সূর্য কত বড়? বিজ্ঞান দি আপনে জবাব দিতা পারবা নি? তফসিরে কবিরে হিকাইয়া দিছে, আর অখান থাকিয়া বৈজ্ঞানিকে বার করিয়া তাইন মানছইন। কইছইন, 13 লক্ষ পৃথিবীরে পাশাপাশি বওয়াইলে যত বড় অইবো, সূর্য অত বড়। 13টা পৃথিবী অইগেল নি? কইন না? 13 লাখ পৃথিবীরে যদি পাশাপাশি বওয়াই, তে যত বড় অইবো, সূর্য এর চেয়ে আরো। মাপ পাইছইন নি? পাইছইন তো? তফসিরে কবিরর মাঝে রেওয়ায়ত আনছইন, তফসিরে নুরুল কুরআনো আনছইন, তফসিরে মাজহারির মাঝে রেওয়ায়ত আনছইন যে আল্লাহর নবীয়ে ফরমাইরা, কেউ যদি একবার বিসমিল্লাহ পড়ে, কিতা পড়ে? কিতা পড়ে? খালি বিসমিল্লাহ নায়, বিসমিল্লাহির রহমানির রহিম বাড়িত গিয়া গনইন যান, এর ভিতরে অক্ষর আছে আলাইহা তিসআতা আশার, 19টা অক্ষর আছে। বিসমিল্লাহর মাঝে কতটা অক্ষর? কতটা? 19টা অক্ষর আছে। আল্লাহর নবীয়ে কইরা, বিসমিল্লাহর একটা অক্ষর উচ্চারণ করলে এক অক্ষরর বদলা আল্লায় 4000 নেকি দেয়। কয় হাজার? 4000 নেকি এক অক্ষরে। এক অক্ষরে 4000 নেকি অয় যদি, আপনার মোবাইল থাকলে অঙ্ক বার করউক্কা। হ্যাঁ, 4000, 4 19-এ 76। দেখছইন নি? 4 19-এ একবার বিসমিল্লাহ বললে 76,000 নেকি আপনার আমলনামাত লেখা অয়। আর বুঝাইতাম পারছি না। কতবার? খালি 76,000, 76,000, কিতা 76,000? একবার বিসমিল্লাহ পড়লে 76,000, এক অক্ষরে 4000 নেকি। তে 19 অক্ষরে 19 চাইর নায় নি? চাইর উনিশে 76, 76,000 নেকি আপনার আমলনামাত লেখা অয় একবার বিসমিল্লাহ পড়লে। মনো রইবো? পড়উক্কা চাইন একবার হকলে সুন্দর করি, বিসমিল্লাহির রহমানির রহিম। সবর আমলনামাত 76,000 নেকি লেখা অইছে। এখন প্রশ্ন অইলো, 76,000 নেকি যুদি লেখা অইলো, তে একটা নেকির পরিমাণ কিলা বুঝতাম? বুলে, একটা নেকির ওজন অইলো মিসলা উহুদিন, উহুদ পাহাড় সমান একটা নেকি। উহুদ পাহাড় কতখান বড়? বুলে, 26 কিলোমিটার লম্বা। আর এক নেকি অইলো উহুদ পাহাড়র সমান। বুঝাইতাম পারিয়ার না, দুঃখ আমার। আল্লায় আমারে বুঝাইবার ভাষা দিতা তে বালা করি বুঝাইলাম অনে। আমি বুঝিয়ার, আমি পারিয়ার না কইতাম। তে একবার বিসমিল্লাহ পড়লে বুঝছইন নি কতখান নেকি? 70,000 অইলা নি? 76,000, এক অক্ষরে 4,000। এক অক্ষরে, আর বিসমিল্লাত অক্ষর অইলো 19টা, তে চাইর উনিশে 76,000 নেকি আপনে পাইলা। আর একটা নেকি মিসলা উহুদিন, উহুদ পাহাড় সমান একটা নেকি। একটা নেকির ওজন উহুদ পাহাড়র সমান। আর উহুদ পাহাড় কতখান লম্বা? 26 কিলোমিটার। মাত বুঝছইন না? একজন মানুষর বিসমিল্লাহ চাবিছইন, স্কন্দ দেশীয় এক বেটা, আজরাইল আইছইন তার সামনে। আর আজরাইলরে দেখছে, দেখার বাদে তো থরথরাইয়া কাঁপা আরম্ভ অইগেছে। মাত বুঝছইন না? কিতা অইছে? দেখছে কারে? আপনারা মাতইন না। বুঝলে তো মাতিতা, মাতুক্কা, ফ্রি, একেবারে ফ্রি মাতইন যান। হ্যাঁ? কারে দেখছে? আজরাইলে কইন, "তুমি কাঁপো কেনে?" বুলে, "কাঁপিয়ার দুজখর ডরে।" কইতো আছিল আজরাইলর ডরে। মাত বুঝইন না? কিতা কয়? দাকাইকুল আখবার ইমাম গাজ্জালী সাহেবর লেখা কিতাবো আছে। আছে কিতাবো আমার কাছে। আন্দাজি কইয়ার না। মাত বুঝছইন নি? বুলে, "কাঁপো কেনে তুমি?" কিতা উত্তর দিছে বেটায়? হকলে কউক্কা। কত তো হাছা। আজরাইলে কইলা, "তে দুজখর ডরে যখন কাঁপরায়, তে দুজখ থাকি বাঁচবার খিয়াল নি?" বুলে, "জি অয়, বাঁচতাম চাইয়া।" বুলে, "কাগজ কলম আনো।" কউক্কা কিতা কইছইন? কে কইছইন? বেটায় আনছে কাগজ কলম, দিছে। দেওয়ার বাদে তাইন লেখিয়া দিছইন, "বিসমিল্লাহির রহমানির।" কউক্কা হকলে। বেশি বেশি করি পড়িও। ই বিসমিল্লাহ তুমারে দুজখ থাকি বাঁচাইবো এবং বেহেশতর সর্বোচ্চ আসনো নিয়া তুমার স্থান দিবো। বিসমিল্লায় কে মুসলিম, কে মুমিন আর কে কাফির, বিসমিল্লায় প্রমাণ করিয়া দেয়। আপনে মুমিন, অখান লইরা বিসমিল্লাহির রহমানির রহিম, অখান থইরা বিসমিল্লাহির রহমানির রহিম, অখান খাইরা বিসমিল্লাহির রহমানির রহিম। কুনু কাম বিসমিল্লাহ ছাড়া আছে নি? মুমিনর সব কাম বিসমিল্লাহ দিয়া, হ্যাঁ? আর কাফিরর কুনু কামো বিসমিল্লাহ নাই। তে বুঝা গেল মুমিন আর কাফির পরিচয় করার পথ অইলো বিসমিল্লাহ। মাত বুঝাইছে না মনে হয় সবর?